ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ అందరికి 12వ అధ్యాయం భక్తి యోగం. ఈరోజు మధ్యలో 6 అధ్యాయాలు కూడా భక్తి యోగము. ఈరోజు ఈ మధ్య 6 అధ్యాయాలలో ఆఖరి అధ్యాయమైన 12వ అధ్యాయం. ఈ అధ్యాయం పేరే భక్తి యోగము. సో ఇది చాలా ఇంపార్టెంట్ చాప్టర్. చాలా మంది ఈ చాప్టర్ చదువుతూ వంట చేయటం ఇవన్నీ కూడా చేస్తూ ఉంటారు. తర్వాత ఈ అధ్యాయంలో ఉన్న అన్ని శ్లోకాలు కూడా నేర్చుకుంటూ ఉంటారు. సో అంత ముఖ్యమైన చాప్టర్. సో ఏంటో చూద్దాం. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. ఏవం సతతయుక్త ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమా. ఏవం సతతయుక్తాయే, ఎవరైతే ఎప్పుడూ కూడా నిత్యము యుక్తులై ఉంటారో, ఎందులో భక్తాస్త్వాం పర్యుపాసతే, నిన్ను భక్తితో ఉపాసన చేస్తూ ఎవరైతే నిత్యము ఈ ఉపాసనలో యుక్తులై ఉంటారో వాళ్ళు. తర్వాత ఏ చాప్యక్షరం అవ్యక్తం, సో అవ్యక్తంలో ఆసక్తి కలవారు. అంటే కొంతమంది అవ్యక్తాన్ని నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు ఉంటారు. తేషాంకే యోగ విత్తమా, ఈ ఇద్దరిలో కూడా ఎవరు ఎక్కువ యోగ పరిపూర్ణులు, యోగ విత్తములు, యోగంలో పరిపూర్ణులు ఎవరు. కాబట్టి ఎప్పుడు నీ భక్తియుక్త సేవలో నెలకొనే భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు, ఈ ఇద్దరిలో కూడా
ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని భావింపబడతారు అని చెప్పి అర్జునుడు ఇక్కడ ప్రశ్నించడం జరిగింది. దానికి అంటే ఇక్కడ భగవంతుణ్ణి ఏ రకంగా మనం ఆరాధించవచ్చు అని అంటే, బ్రహ్మం అంటే నిరాకార తత్వంగా ఒక కూడా బ్రహ్మము అనే భావంతో ఆరాధించవచ్చు. తర్వాత పరమాత్మ, ఈ పరమాత్మ ఎవరు? అందరి హృదయాలలో ఉన్నటువంటి పరమాత్మ అని చెప్పుకున్నాం. అలా ఆరాధించవచ్చు. లేదంటే భగవాన్, భగవాన్ అంటే మరి శ్యామసుందర రూపంలో ఉన్న శ్రీకృష్ణ పరమాత్ముడు, ఆ రూపంలో ఆరాధించవచ్చు. సో ఇలా రకరకాలుగా ఈ మనుష్యులు భగవంతుని ఆరాధించటం జరుగుతూ ఉన్నది. సో ఈయన అడిగిన ప్రశ్న ఏమిటి అంటే, ఇలా ఎప్పుడు నిన్ను భక్తితో ఉపాసన చేసేవారు, తర్వాత మరి బ్రహ్మాన్ని ఆరాధించేవారు, వీరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని చెప్పి అడుగుతున్నాడు అనమాట అర్జునుడు. అప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతా. మయ్యావేశ్య మనో ఏ మాం, ఎవరైతే మనస్సును నా మీద పెట్టి, నా మీద స్థిరపరిచి, నిత్యాయుక్త ఉపాసతే, నిత్యము కూడా ఆ ఉపాసనలో యుక్తులై ఉంటారో, శ్రద్ధయా పరయోపేత, ఎంతో శ్రద్ధతో నన్ను అర్చించడంలో వాళ్ళు స్తేమే యుక్తతమా మత, ఈ శ్రద్ధతో నన్ను పూజించటంలో యుక్తులై ఉంటారో వాళ్ళు యోగ పరిపూర్ణులని మత, నా యొక్క అభిప్రాయము, మా మత నా అభిప్రాయము అని చెప్పి భగవంతుడు చెప్తున్నారు. ఎవరైతే మనస్సును నా మీద పెట్టి నిత్యము ఆ ఉపాసనలో యుక్తులై ఉంటారో, శ్రద్ధతో నన్ను ఎప్పుడు కూడా మనస్సులో ఉంచుకుని ఆ భక్తిభావంతో యుక్తులై ఉండేవారు, వాళ్ళు నా ఉద్దేశంలో అత్యుత్తమ యోగ పరిపూర్ణులు. సో ఇక్కడ పాయింట్ ఏమిటి అంటే, భగవంతుడి మీద మనస్సును ఎప్పుడు నిత్యము ఉపాసన, ఆయన్ని మనసంతా ఆయన మీద పెట్టి, అంటే ఎల్లప్పుడూ మనస్సులో భగవంతుణ్ణి స్థాపించుకుని స్థిరపరుచుకుని ఉంటూ ఆయనను ఆరాధించటం, వాళ్ళు అలా చేసేవాళ్ళు యోగ పరిపూర్ణులు అని చెప్తున్నారు. ఇంకా ఏమంటున్నారు అంటే, ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః. సో ఇక్కడ ఏ త్వక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే. సో అవ్యక్తాన్ని ఉపాసన చేసేవాళ్ళు ఎలాంటి అవ్యక్తం అంటే, ఇంద్రియాతీతము, మరి సర్వవ్యాపకము, ఊహాతీతము, మన ఊహకందనటువంటి మార్పు లేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడినటువంటి పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు వాళ్ళు సమస్త సన్నియమ్యేంద్రియ గ్రామం, సమస్త ఇంద్రియాలను కూడా నియంత్రణ చేయటం, కంట్రోల్ చేయటం ద్వారా అందరి పట్ల సర్వత్రా సమబుద్ధయః, అందరి పట్ల సమాన భావంతో అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. సో ఇక్కడ చెప్పేది ఏమిటంటే, భగవంతుడు ఆ రకంగాను నన్ను పొందుతారు. ఏది? నన్ను ఆరాధించి ఎప్పుడు నా మీద మనసు పెట్టి నన్ను శ్రద్ధతో భక్తితో నన్ను ఆరాధించేవారు యోగ పరిపూర్ణులు. అలాగే ఈ అవ్యక్తాన్ని ఆరాధించే వాళ్ళు కూడా ఎలాంటిది? ఈ అవ్యక్తం బ్రహ్మతత్వం. అది ఎలాంటిది అంటే ఇంద్రియాతీతం, అంటే ఇంద్రియాలకు లొంగనిది, ఇంద్రియాలను జయించగలిగినటువంటిది, సర్వవ్యాపకమైన బ్రహ్మత్వం. మరి అది కూడా భగవంతుడి యొక్క ఫోర్సే కాబట్టి అది ఇంద్రియాతీతం, సర్వవ్యాపకం, ఊహాతీతం, బియాండ్ అవర్ ఇమాజినేషన్, ఊహకు అందనిది, మార్పు లేనిది. మరి భగవంతుడు సత్ అని చెప్పుకున్నాం కదా, సత్ అంటే ఏమిటి? మార్పు లేనిది, ఎప్పుడు అలాగే ఉండేది. ఎవ్వరు అలా ఉండేది ఎవరు? ఎప్పుడు మార్పు లేనిది. ప్రపంచంలో అన్ని మన కంటికి కనిపించేవన్నీ కూడా
మార్పు చెందుతూనే ఉంటాయి. ఆఖరికి మనమైనా, మనుషులైనా, జంతువులైనా, పక్షులైనా, చెట్లైనా, పుట్టలైనా, ఆఖరికి ఈ జగత్తే మారిపోతూ ఉంటుంది, ఎప్పటికీ ఉండదు. కాబట్టి ఎప్పటికీ ఉండేది ఎవరు అంటే మనం చెప్పుకున్నాం భగవంతుడు, ఆ తర్వాత ఆయన అంశ అయిన ఆత్మ అని కూడా చెప్పుకున్నాం. కాబట్టి అందుకే మార్పు లేని అంటే సత్, ఎప్పటికీ ఉండేదే సత్యం, మారిపోతూ ఉండేది సత్యం కాదు. మామూలుగా మనం సత్యం అంటే నిజం చెప్తాం అనుకుంటాం, కానీ ఇక్కడ అర్థం ఏమిటి అంటే ఇంకా సత్ అంటే మార్పు లేనిది, కదలని స్థిరమైన అనేది సత్. అది ఎవరు అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. సో అది ఈ బ్రహ్మతత్వానికి భగవంతుడికి ఉన్న లక్షణాలన్నీ కూడా బ్రహ్మానికి కూడా ఉన్నాయి, ఎందుకంటే అది భగవంతుడి యొక్క ఫోర్స్ కాబట్టి. వ్యక్తీకరించబడని పరతత్వ భావనను పూర్తిగా అంటే అవ్యక్తం అంటే నిరాకార తత్వాన్ని, కనిపించని ఆకార తత్వాన్ని ఎవరైతే ఉపాసన చేస్తారో, ఆరాధిస్తారో వాళ్ళు కూడా నన్ను చేరుకుంటారు. అయితే ఎలా చేరుకుంటారు? సమస్త ఇంద్రియాలని నియంత్రించడం ద్వారా. సో సెన్స్ కంట్రోలు, మైండ్ కంట్రోలు ఎంత ముఖ్యమో మనకి ఈ శ్లోకం ద్వారా తెలుస్తోంది. అది ఉన్నప్పుడు వాళ్ళు అలా సెన్స్ ని, మైండ్ ని కంట్రోల్ చేయగలిగినప్పుడు అందరి పట్ల సమభావం కలుగుతుంది. మరి సెన్సెసే కదా మనకి ఈ డిజైర్స్, కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాల క్రియేషన్ కి కారణం ఏమిటి అంటే మన యొక్క ఇంద్రియాలు, మన సెన్సెస్, మన మనస్సు పెట్టే ఈ ప్రలోభాలు, ఆలోచనలు, ఇవన్నీ కలిగిస్తూ ఉంటాయి. కాబట్టి ఎవరైతే ఈ ఇంద్రియాలను నియంత్రించగలుగుతారో, ఈ సెన్సెస్ ని కంట్రోల్ చేసుకోగలుగుతారో, తద్వారా మనస్సును కూడా కంట్రోల్ చేసుకోగలుగుతారో, వాళ్ళు అందరి పట్ల సమభావంతో ఉంటూ, అందరి పట్ల సమభావం అన్నప్పుడు ఏమవుతుంది? మరి ఎవరి పట్ల శత్రుత్వం ఉండదు, అందరి సంక్షేమాన్ని కోరటం జరుగుతుంది. కాబట్టి ఆ రకంగా వాళ్ళు ఇంద్రియ నియంత్రణతో, అందరి పట్ల సమభావంతో, అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. అయితే ఈ ఒక ఫామ్ మీద కాన్సన్ట్రేషన్ చేయటం ఎప్పుడు కూడా ఈజీ. భగవంతుడి యొక్క సాకారం మీద మనం మనస్సును నిమగ్నం చేసి మనం ఆ రకంగా భగవంతుని మనసులో నింపుకోవటం ఎప్పుడైనా కానీ ఈజీ. అంతేకాని అంటే ఆకారం లేకుండా మనం ఒక భక్తిభావాన్ని డెవలప్ చేసుకోవాలి అంటే, అది ఫోకస్ చేయాలన్నా కూడా ఆ నిరాకారం మీద కష్టం. కాబట్టి అది భగవంతుడు ఇక్కడ చెప్తున్నారు. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. క్లేశోధికతరస్తేషాం అంటే చాలా క్లేశం, కష్టంతో కూడుకున్నది ఏది? అవ్యక్తాసక్త చేతసాం. అవ్యక్తం మీద ఆసక్తి ఉన్న వాళ్లకు చాలా కష్టం, ఆ మార్గం చాలా కష్టంగా ఉంటుంది. అవ్యక్తాహి గతి దుఃఖం. కాబట్టి అది వాళ్ళకి దుఃఖాన్ని, కష్టాన్ని కలిగిస్తుంది ఈ అవ్యక్త మార్గం. దేహవద్భిర వాప్యతే అంటే దేహదారులకు ఈ అవ్యక్త మార్గంలో, అవ్యక్తాన్ని ఆరాధించే మార్గంలో పురోగతి సాధించడం అనేది చాలా కష్టము అని చెప్పి చెప్తున్నారు. సో భగవంతుని యొక్క నిరాకార తత్వం, అవ్యక్తాకారం పట్ల మనస్సు ఎవరికైతే ఆసక్తి ఉంటుందో వాళ్ళకి పురోగతి చాలా క్లేశోధిక తరస్తేష, కొంచెం కష్టంగా ఉంటుంది. ఆ రకంగా పురోగతి సాధించాలి అంటే మరి ఈ సాధన చాలా కష్టము అని చెప్పి చెప్తున్నారు. ఇక్కడ మరి మనకు అష్టాంగ యోగంలో చూసాం అది ఎంత కష్టం. సో అది చూపిస్తున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్తా మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. ఏతు సర్వాణి కర్మాణి, అన్ని కర్మలు కూడా మై సన్యస్య మత్పరః, నాకు త్యాగం చేసి, మత్పరః నాకు మై సన్యస్య నా కోసం చేస్తూ, సన్యస్య అంటే ఏమిటి అంటే త్యాగం చేయటం, అంటే వదిలిపెట్టడం, అంటే వైరాగ్యం,
అంటే ఇక్కడ నా కోసం త్యాగం చేయండి అంటే భగవంతుడికి మనం వదిలిపెట్టడం, ఆయనకు అర్పించటం అని ఇక్కడ అర్థం. సర్వాణి కర్మాణి మయి సన్యస్య, అన్ని కర్మలు నాకు అర్పించి మత్పరహ, భగవంతుడి కోసం చేయటం, ఆయన కోసమే అన్నట్లుగా చేయటం, అన్ని కర్మలు కూడా భగవంతుడి కోసం చేస్తున్నాం అనుకుంటూ ఆయనకు అర్పించి చేస్తూ అనన్యేనైవ యోగేన, ఇలాంటి అనన్యం అంటే ఏమిటి, అన్యం కానిది, ఇక వేరే ఆలోచన లేకుండా ఇదే మార్గంలో ఎవరైతే ఈ యోగంలో నన్ను ధ్యానిస్తూ ఉపాసన చేస్తారో, ఏ మార్గంలో అన్ని కర్మలు కూడా భగవంతుడికి అర్పించి ఆయన కోసం చేస్తున్నాము అనేటటువంటి యోగంలో విచలనం లేకుండా ఇదే మెంటాలిటీతో ఎవరైతే అన్ని పనులు చేస్తూ భగవంతుడిని ఈ రకంగా ఉపాసన చేస్తారో వాళ్ళని తేషాం అహం, వాళ్ళని నేను సముద్ధర్త, చాలా ఉద్ధరిస్తాను. దేని నుండి ఉద్ధరించటం అంటే ఏమిటి, కాపాడటం, వాళ్ళని బయటికి లాగటం, వాళ్ళకి మోక్షం ఇవ్వటం అని అర్థం. సముద్ధర్త మృత్యు సంసార సాగర, విడుదల చేయటం అన్నమాట. ఉద్ధరించటం అంటే ఎక్కడి నుంచి మనకి మోక్షం వస్తుంది, మృత్యు సంసార సాగరం నుంచి మోక్షాన్ని ఇస్తారు భగవంతుడు. అలాంటి వాళ్లకు భవామీన చిరాత్పార్థ మయ్యావేశిత చేతసాం, ఎవరైతే ఎప్పుడు కూడా ఈ రకంగా ఉంటారో వాళ్ళు నా మీద మనస్సుతో వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను అని చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్ష చూపిస్తున్నారు. మరి ముసలి నోట్లో కాలు ఇరుక్కున్నటువంటి గజేంద్రుడు చివరికి పూర్వజన్మ జ్ఞాపకం వచ్చి భగవంతుడిని ప్రార్థించినప్పుడు, శరణాగత తత్వంలోకి వెళ్ళినప్పుడు సమస్తం భగవంతుడే, ఆయన అన్ని ప్రయత్నాలు ఫెయిల్ అయినప్పుడు భగవంతుడు తప్ప వేరే గతి లేదు అనేటటువంటి భావం ఎప్పుడైతే మనస్ఫూర్తిగా వస్తుందో అది శరణాగత తత్వం. ఆయనే మనల్ని ఏం చేసినా సరే, రక్షించినా కాపాడినా ఏది చేసినా భగవంతుడే అనేటటువంటి కంప్లీట్ శరణాగత తత్వంలోకి వచ్చినప్పుడు భగవంతుడు ఆయన అప్పుడు వచ్చి చేయవలసింది ఆ శరణాగత తత్వమే భక్తి అన్నదానికి డెఫినిషన్ అని మనం చెప్పచ్చు. భక్తి అంటే ఏమిటి అని మనం ఆలోచిస్తూ ఉంటాము. సో ఎప్పుడైతే సమస్తము మరి శరణాగత తత్వంతో ఉంటామో అది భక్తి. ప్రేమ, గౌరవం ఇవన్నీ ఉంటూ కంప్లీట్ గా మనం నమ్మినప్పుడు భగవంతుణ్ణి, అది భక్తి, అదే శరణాగత తత్వం. సో ఇక్కడ గజేంద్రుణ్ణి అప్పుడు భగవంతుడు వచ్చి రక్షించటం మనం చూస్తున్నాం. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే, కార్యకలాపాలన్నిటినీ మరి సర్వకర్మలు కూడా నాకు అప్పగించి విచలనం లేకుండా, అనన్యం అంటే ఇక వేరే ధ్యాస లేకుండా ఇదే భావంతో, ఇందులోనే స్థిరపడి ఈ భావంతో, అంకిత భావంతో భక్తిలో నిమగ్నమై మనస్సును ఎప్పుడు కూడా స్థిరంగా నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను ఈ జన్మ మృత్యు సంసార సాగరం నుంచి నేను వాళ్ళని రక్షించుతాను, శీఘ్రమే వాళ్ళని రక్షించిన వాడిని అవుతాను అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇప్పుడు భగవంతుడు భక్తి అన్నది ఎలా ఉంటుంది మరి, ఎప్పుడు నన్ను భక్తి సేవలో నిమగ్నమై అంకిత భావంతో అన్ని కర్మలు, అన్ని కార్యాలు, సర్వకర్మలు కూడా నాకు అప్పగించి ఇదే మెంటాలిటీతో, మార్పు లేకుండా, విచలనం లేకుండా ఎవరైతే ఈ భావంతో ఎప్పుడు నన్ను ధ్యానిస్తూ ఉంటారో అని చెప్పారు. కాబట్టి ఈ భక్తి అనేది ఏమిటి అనేది దశలు మనకు చెప్తున్నారు. అనన్య భక్తి ఇది ఫస్ట్ టాప్ మోస్ట్ స్టేజ్ అన్నమాట భక్తిలో. ఈ దశల్లో ఇది అన్నిటికంటే అగ్రగణ్యమైన భక్తి, అన్నిటికంటే పైన స్టేజ్ అన్నమాట, టాప్ మోస్ట్ స్టేజ్. మయ్యేవ మనాధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. సో మయ్యేవ మన ఆధత్స్వ, మనస్సును నా మీదే పెట్టి, మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే పెట్టి, నివసిష్యసి మయ్యేవ, నాలోనే నివసిస్తూ, అంటే కంప్లీట్ గా మనం ఎవరి మీదైనా మనస్సును పెట్టి, మన మనస్సు, ఆలోచనలు, బుద్ధి అన్నీ కూడా దేని మీదైనా కేంద్రీకరించినప్పుడు మనకు ఆ విషయం కంప్లీట్ గా ఎలా అర్థం అవుతుంది. ఇప్పుడు ఒక సబ్జెక్ట్ ఉంది, మనం కంప్లీట్ గా దాని మీద మనస్సు, బుద్ధి, ఆలోచన పెట్టి మనం దాన్ని స్టడీ చేసినట్లయితే అది మనకు కూలంకుషంగా చాలా బాగా క్లియర్ గా అర్థం అవుతుంది. అలాగే
అప్పుడు మనకి దాని ఇన్ అండ్ అవుట్స్ అన్ని కూడా అర్థమైపోతాయి. అలాగే భగవతత్వం కూడా భగవంతుడి మీద కంప్లీట్ గా మనస్సును, బుద్ధిని, ఆలోచనను మనం పెట్టినట్లయితే మనం ఆ భగవతత్వాన్ని చవి చూడవచ్చు. అదే భగవంతుల్లో నివసించడం అంటే అర్థం అన్నమాట. నివసిష్యసి మయ్యేవి, అప్పుడు నాలోనే ఉంటారు వాళ్ళు. అతౌర్ధ్వం నా అసంశయ, ఇక వాళ్లకు ఊర్ధ్వం అనేది తప్పకుండా సంశయం లేకుండా వస్తుంది అని చెప్పి చెప్తున్నారు. సో ఎవరైతే నా మీద మనస్సును స్థిరపరిచి బుద్ధిని కూడా నా మీద పెట్టి ఉన్నప్పుడు నాలోనే నిస్సందేహంగా వాళ్ళు నివసిస్తారు, ఇందులో సందేహం ఏమీ లేదు వాళ్లకు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో నెక్స్ట్ అది అనన్య భక్తి అన్నమాట. అంటే మనస్సును, బుద్ధిని కంప్లీట్ గా భగవంతుడి మీద పెట్టగలిగినప్పుడు అప్పుడు నాలోనే వాళ్ళు నివసిస్తారు. వాళ్ళకి ఇక ఆ ఊర్ధ్వం అంటే ఇక భగవంతుడిని పొందటం అనేది నిస్సంశయం, సంశయమే లేదు, సందేహం లేదు, తప్పనిసరిగా వాళ్ళు నాలో నివసిస్తారు మనస్సు, బుద్ధి నా మీద పెట్టినప్పుడు అని చెప్తున్నారు. రెండవది సాధనా భక్తి. అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. ఒకవేళ గనక నువ్వు నా మీద ఈ మనస్సును పెట్టడం, ఇలా మనస్సు బుద్ధి ఎల్లప్పుడూ నా మీద స్థిరపరచడం నీకు సాధ్యం కాలేదనుకో, అభ్యాస యోగేన తతో, అప్పుడు ప్రాక్టీస్ తో నువ్వు మాం ఇచ్ఛాప్తుం ధనంజయ, నన్ను పొందాలి అనే కోరికను పెంచుకుంటావు. నువ్వు సాధన చేసినట్లయితే అప్పుడు నీకు నన్ను పొందాలి అనేటటువంటి కోరిక పెరుగుతుంది. ఇలా నువ్వు ఎప్పుడూ మనసు బుద్ధి నా మీద పెట్టలేకపోతే అభ్యాసం చేయి, అప్పుడు నీకు ఈ భక్తి యోగ నియమాలు కూడా ఆచరించు. ఈ సాధనతో నీకు నన్ను పొందాలి అనేటటువంటి ఆలోచన, ఇచ్చ, కోరిక పెరుగుతుంది అని చెప్పి ఈ విధంగా నన్ను పొందే కోరికను నువ్వు పెంచుకోవచ్చు. ఏది? సాధనతో అని చెప్పి చెప్తున్నారు. ఈ సాధన అంటే మరి నిత్యము భగవంతుణ్ణి స్మరించటం, జపం, మరి భగవన్నామాన్ని స్మరించటం. ఈ కలియుగంలో భగవన్నామాన్ని స్మరించటం వల్లే మరి మనకు భగవంతుణ్ణి పొందే మార్గం అని చెప్పి చెప్తున్నారు. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం ఉంది కదా భగవంతుణ్ణి పొందడానికి. సో ఈ కలియుగంలో మనకు హరినామమే భగవంతుణ్ణి పొందటానికి మార్గం. మీరు వినే ఉంటారు, హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథ. హరేర్నామ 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 కేవలం, కేవలం హరినామమే. కలౌ అంటే కలియుగంలో, నాస్త్యైవ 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 లేదు లేదు లేదు, ఏది? గతిర్ అన్యథ, వేరే గతి లేదు హరినామం తప్ప ఈ కలియుగంలో భగవంతుణ్ణి పొందటానికి అని ఈ కలిసంతరణ ఉపనిషత్తులో ఉన్న ఈ శ్లోకం చెప్తోందన్నమాట. కాబట్టి సాధన, సో ఈ రకంగా మనం భగవన్నామాన్ని జపిస్తూ భగవంతుడి మీద కోరికను పెంచుకోవచ్చు. మనం ఇంతకు ముందు కొన్ని విషయాలు చూసాం. ఇంద్రియాలు ఉన్నాయి అంటే దేని మీద మనస్సు ఆలోచన ఉంటుందో దాని మీదే కోరిక పెరుగుతుంది అన్నది మనం చూసాం. ఫర్ ఎగ్జాంపుల్, ఒక షాప్ లోకి వెళ్తాం, ఒక మంచి వస్తువు చూస్తాం, సోఫానో ఏదో ఒకటి, కానీ మీద మనకి ఇది చాలా బాగుంది, కొంచెం ఆసక్తి వస్తుంది. ఆసక్తి రాగానే దాని గురించి ఆలోచిస్తాం. ఆలోచించిన వెంటనే ఏమవుతుంది? బాగుంది బాగుంది, వెంటనే కొనుక్కుంటే బాగుండు, మనం వేసుకుంటే బాగుంటుంది, కోరిక వస్తుంది. కోరిక రాగానే ఏమవుతుంది? ఇక మనకు ఒక రకమైనటువంటి కలవరం మొదలవుతుంది. ఇంత అవుతుంది, మన దగ్గర ఉందా లేదా, లేకపోతే చిరాకు, కోపము, తర్వాత ఉన్న వాళ్ళ మీద ఈర్ష్య, ఇవన్నీ కూడా స్టార్ట్ అవుతాయి. దేని మీద మనం ఇంద్రియాలు దేనిని పట్టుకుని ఆలోచిస్తాయో దాని మీదే ఆసక్తి పెరుగుతుంది. యద్భావం తద్భవతి, మన భావాలు ఎలా ఉన్నాయో మన రిజల్ట్స్ కూడా అలా ఉంటాయి. కాబట్టి మన యొక్క ఆలోచనలు భగవంతుడి మీద పెట్టినప్పుడు ఆయనే కావాలనే కోరిక మనకు కలుగుతుంది. భగవంతుడి మీద ఆ భక్తి, ఆసక్తి, మరి ప్రేమ, గౌరవం ఇవన్నీ పెంచుకోవాలి అంటే ఆయన్ను మనం తలుచుకోవాలి. ఈ ఒక వస్తువుని పదే పదే తలుచుకుంటే అది మనకు కావాలి అనే కోరిక ఎలా అయితే కలుగుతుందో భగవంతుడిని మనం ఆ రకంగా మనస్సులో స్థిరపరచుకోవాలంటే ఆయన్ను తలుచుకోవటం చెయ్యాలి. కాబట్టి
కొంత ఈ జపంతో చేస్తున్నప్పుడు ఈ అలవాటుతో మనం క్రమేణా ఏది చేసినా భగవంతుడు ఇక మన మనసులో స్థిరపడి ఉంటారు. ఫర్ ఎగ్జాంపుల్ నిన్న కూడా చెప్పుకున్నా, మనం నిద్రలో లేపినా నీ పేరేమిటంటే చెప్పగలం, నువ్వు స్త్రీవా పురుషుడువా అంటే చెప్పగలం. ఇవన్నీ ఎందుకు చెప్పగలుగుతున్నాం? మనలో జీర్ణించుకుపోయాయి మొదటి నుంచి ఈ భావాలు, పుట్టిన దగ్గర నుంచి. అలాగే ఎంత త్వరగా మనం భగవంతుడిని ఈ రకంగా స్మరించుకుంటే ఆయన కూడా మనలో ఇలా మన సిస్టంలో భగవంతుడిని మనం జీర్ణించుకోగలుగుతాం అన్నమాట. సో దానికి స్మరించటం అనేది ఎంతో ముఖ్యం. అప్పుడు భగవంతుడిని తలుచుకున్న కొందికి ఆ వస్తువు మీద ఆసక్తి ఎలా అయితే పెరుగుతుందో అలాగే భగవంతుడి మీద కూడా మనం ఈ ఆసక్తిని పెంచుకోవచ్చు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు అంటే అలా సాధన చెయ్యి, అదే సాధన. సో అలా సాధన చెయ్యి. ఆ తర్వాత ఆ భక్తి, ఆ గౌరవం, ఆ శరణాగత తత్వం వచ్చినప్పుడు నువ్వు అందరినీ కూడా సమచిత్తంతో చూస్తావు, అందరిలోనూ భగవంతుడిని చూడగలుగుతావు. అప్పుడు నీకు ఈ అందరిలోనూ భగవంతుడిని చూడగలిగిన వాళ్ళు ఎలా ఉంటారనేది కూడా మనం ఇక్కడ చూస్తాం అన్నమాట. సో వీటన్నిటికీ ఈ సాధన అవసరం. సాధన ఎలా ప్రారంభమవుతుందంటే భగవంతుడిని స్మరించుకోవటంతో మనం ఆయన్ను మన సిస్టంలో జీర్ణించుకోవడానికి ప్రయత్నించవచ్చు. ఈ భక్తి యోగ నియమాలను కూడా అనుసరించు. అంటే ఇక్కడ సాధనలో అది పార్ట్ ఏమిటి? సత్యం పలకటం, మరి ఎదుటి వారిని మోసం చేయకుండా ఉండటం, మరి అంటే గ్యాంబ్లింగ్ అంటారు, శౌచం, చెడు అలవాట్లు లేకుండా ఉండటం, ఆస్టెరిటీ మరి ఒక నియమబద్ధమైన జీవితం గడపటం, అంటే చెడు అలవాట్లు లేకుండా, మరి అహింస అంటే ఏమిటి? నాన్ వైలెన్స్, ఏ జీవిని కూడా హింసించకుండా ఉండటం. అంటే సింపుల్ ఎగ్జాంపుల్ మరి మీట్ ఈటింగ్ అని చెప్తారు. సో అలా మనం ఏ జంతువుని కూడా హింసించకూడదు అనుకున్నప్పుడు అది ఎగ్జాంపుల్. సత్యం అంటే ఏంటి? గ్యాంబ్లింగ్ ఇటువంటివి లేకుండా ఎప్పుడు కూడా నిజాయితీగా ఉండగలగటం. ఆస్టెరిటీ అంటే నియమబద్ధమైన జీవితం, చెడు అలవాట్లు, చెడు సంబంధాలు పెట్టుకోకుండా నీటిగా మోరల్ గా ఉండగలుగుతాం. సో ఇవన్నీ కూడా మరి ఈ భక్తి యోగ నియమాలు అని చెప్పి మనం చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే సాధన చేస్తే భగవంతుడి మీద కోరిక, ఇచ్ఛను పెంచుకోవచ్చు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకోవచ్చు అని చెప్తున్నారు. నెక్స్ట్ నిష్కామ కర్మ. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అభ్యాసేప్య సమర్థోసి. సో అభ్యాసం చేయటం కూడా, అలా సాధన చేయటం కూడా నీకు చేత కాలేదనుకో, మత్కర్మ పరమో భవ, నా కోసం పని చేయి. నిష్కామ కర్మ అంటే ఏ పని చేసినా ఈ పని నా కోసం చేస్తున్నాను, దీనివల్ల నాకు ఈ లాభం వస్తుంది, ఆ లాభం వస్తుంది అనే ఆలోచనలు పక్కన పెట్టి ఇది భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి ఒక భావాన్ని పెంచుకోవడానికి ప్రయత్నించు. ఏది చేసినా ఇది భగవంతుడి కోసం చేస్తున్నాను. మదర్థమపి కర్మాణి, నా కోసం గనక కర్మ చేస్తే కుర్వన్ సిద్ధిం అవాప్యసి, అప్పుడు నువ్వు సిద్ధత్వాన్ని పొందుతావు అని చెప్తున్నారు. సో ఈ భక్తి యోగ నియమాలు కూడా నువ్వు పాటించలేకపోయావు అనుకో, సాధనా భక్తి కూడా నువ్వు సాధన కూడా చేయలేకపోయావు అనుకో, అప్పుడు నా కోసం పనులు చేయటానికి ప్రయత్నించు. ఈ రకంగా నువ్వు పరిపూర్ణత్వాన్ని, సిద్ధత్వాన్ని అవాప్స్యసి పొందుతావు అని చెప్తున్నారు. అంటే అన్ని కూడా భగవత్ తత్వంతో ఏ పని చేసినా చేయటం. ఇది నేను సంపాదించుకున్నా, అది కొనుక్కుంటాను, ఇది కొనుక్కుంటాను అంటే ఆ రకమైనటువంటి మెటీరియలిస్టిక్ డిజైర్స్ నుంచి కొంచెం స్పిరిచువాలిటీలోకి వెళ్ళటం ఒకటి. ఆ తర్వాత అసలు ఏది చేసినా కూడా అది ఒక భక్తి భావంతో భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి భావంతో ఉండగలగటం. నెక్స్ట్ ఏం చెప్తున్నారు అంటే సకామ కర్మ. అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. ఒకవేళ నువ్వు అది కూడా చేయలేకపోయావు అనుకో, నా కోసం భక్తితో కనీసం నీ కర్మ ఫలాలను వదిలిపెట్టడానికి ప్రయత్నించు. అంటే నువ్వు ఏ పని చేసినా ఈ లాభం వస్తుంది, ఆ లాభం వస్తుంది అనేటటువంటి ఆ కోరికను వదులుకుని ఇది నా బాధ్యత కాబట్టి చేస్తున్నాను అనే ఫీలింగ్ అయినా డెవలప్ చేసుకో. కనీసం భగవంతుడికి అర్పిస్తున్నాను అని అనుకోలేకపోతే ఈ పని చేస్తున్నాను, దీనివల్ల ఏది జరిగినా
నేను నా బాధ్యత కాబట్టి చేస్తున్నాను, ఏది ఎలా జరిగినా సరే నేను చేయవలసిన బాధ్యత నా మీద ఉంది, అందుకని చేస్తున్నాను అనే భావాన్ని పెంచుకో. అదే వైరాగ్యం. మరి నువ్వు ఈ పని చేస్తున్నాను, రేపు దీనివల్ల నాకు అదొస్తుంది ఇదొస్తుంది, అందరూ పొగుడుతారు, లేకపోతే ఇంత లాభం వస్తుంది, లేకపోతే ఆ ప్రమోషన్ వస్తుంది అనేటటువంటి, అది రావాలనుకోవడం తప్పు కాదు, అది రావాలి కాబట్టి పనిని బాగా చేయటం తప్పు కాదు. కానీ దాని మీదే మోజుతో ఇంకా నువ్వు కంప్లీట్ గా ఆ కోరికతో నువ్వు ఉండటం తగ్గించుకో. ఇది నా బాధ్యత అనుకుని పనిని కరెక్ట్ గా చేయి, అంతేకాని అది కావాలి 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 అనే ఆ కావాలి ఫీలింగ్ ను వదిలిపెట్టు అని చెప్పి దీని అర్థం అన్నమాట. అదేమిటి మరి, పని చేస్తే ప్రమోషన్ వస్తుందని పని చేస్తాము, దాంట్లో తప్పే ఉంది అని మనందరికీ డౌట్ వస్తుంది. తప్పు లేదు, ప్రమోషన్ రావాలి కాబట్టి బాగా చెయ్యాలనేది అనేది దేర్ ఇస్ ఎ స్లైట్ డిఫరెన్స్. అక్కడ రావాలి కాబట్టి అది నీ బాధ్యత, ప్రమోషన్ తెచ్చుకోవాలి, అది నువ్వు సక్రమంగా చెయ్యాలి, అంతే. అంతవరకు నువ్వు సక్రమంగా చేయి, నీ బాధ్యత కాబట్టి. అది రావాలి దాని మీద ఆ మోజొద్దు, ఆ విపరీతమైన కోరికొద్దు, అది రాకపోతే దుఃఖం వద్దు, వస్తే గర్వం వద్దు, అది ఫలాపేక్ష, దాని మీద అపేక్షను వదులుకుని నీ బాధ్యత అనుకుని, అంటే హౌ యు ఫీల్, నీ మెంటాలిటీ ఏ రకంగా, నీ ఆలోచన విధానం ఉంటుందన్నది ఇక్కడ ముఖ్యం అన్నమాట. పని ఎలాగూ చేస్తావు, అదే పని చేస్తావు, సక్సెస్ఫుల్ గా ఉండాలి, అక్కడ రావాలి, ప్రమోషన్ అనే చెయ్యాలి, కానీ నీ భావం ఎలా ఉంది, దాని మీద విపరీతమైన కోరిక, అది వస్తే గర్వము, రాకపోతే దుఃఖము, వచ్చిన వాళ్ళ మీద కోపము, అసూయ, ఇలాంటివి వదులుకో, నీ బాధ్యత అనుకుని చెయ్యి, అంతే. ఏది జరిగితే అది జరుగుతుంది, ఇది నా బాధ్యత, నేను ఇలా చెయ్యాలి అనేటటువంటి ఆ ఫీలింగ్ ని నేర్చుకో అని చెప్తున్నారు అన్నమాట. సో ప్రతిఫలాన్ని త్యజించటం అంటే వచ్చిన ప్రమోషన్ వదిలేయమని కాదు, దాని మీద ఉన్న విపరీతమైన మోజు, కోరిక, ఆసక్తులను వదులుకో. ఏది ఎలా జరగాలంటే అలా జరుగుతుందనే ఒక వైరాగ్య భావాన్ని పెంచుకోవడం, ఆ ప్రతిఫలాన్ని వదులుకోవడం అంటే. అలా అని పని చేయకుండా కూర్చోవద్దు, నీ బాధ్యత ఏమిటి, కరెక్ట్ గా చేయటమే. రిజల్ట్ ఇలా రావాలనుకుని నీ బాధ్యత అనుకుని చెయ్యి, ఆ తర్వాత ఏది జరిగినా ఇకటి మనం దాని మీద వదులుకోవటం అనేది ఇక్కడ దాని అర్థం. సో ఆ రకంగా ఉండటానికి ప్రయత్నించు. సమస్తం భగవంతుడికి అర్పించేశాను, ఇక ఏది జరిగినా ఆయనకి అనేటటువంటి భావన నువ్వు తెచ్చుకోలేకపోతే కనీసం ఈ భావంతో పనిచేయి. అవతల వచ్చే రిజల్ట్ మీద విపరీతమైన మోజు, కోరికలను, ఆసక్తుల్ని వదులుకుని అని చెప్తున్నారు. నెక్స్ట్ ఏం చెప్తున్నారు, ఇక అది కూడా సాధ్యం కాకపోతే ఏం చేయాలట, శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. సో జ్ఞానం అభ్యాస, ఒకవేళ ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోయావనుకో, అప్పుడు జ్ఞానాన్ని పెంచుకోవటానికి ప్రయత్నించు. జ్ఞానాధ్యానం విశిష్యతే, అయితే జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమమైనది, విశిష్టమైనది. ధ్యానాత్ కర్మఫల ధ్యానం కంటే కూడా కర్మఫల త్యాగం విశిష్టమైనది. ఎందుకు, త్యాగాత్ శాంతిర్ అనంతరం, కర్మఫలాలను ఎప్పుడైతే త్యజిస్తారో, వదిలిపెడతారో, ఆసక్తిని, వాటి మీద కోరికను, మోజును, ఆ కర్మఫలాల మీద కోరిక, మోజును ఎప్పుడైతే వదిలిపెడతామో, త్యాగాత్ శాంతి, ఆ త్యాగం చేసినప్పుడు శాంతి అనంతరం, వెంటనే మనకు శాంతి వస్తుంది అని చెప్తున్నారు. కాబట్టి ఈ శ్లోకానికి మళ్ళీ మీనింగ్ ఏమిటి అంటే, ఈ అభ్యాసం కూడా ఏది, నువ్వు కర్మఫలాలను త్యజించి ఆత్మ నిగ్రహంతో ఉండటానికి ప్రయత్నించు అన్నారు. అది కూడా నువ్వు చేయలేకపోయావు అనుకో, అప్పుడు జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అంటే మరి వేదాలు అవి ఇవి జ్ఞానాలు పెంచుకో. అయితే జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం, ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉత్తమమైనది అని చెప్తున్నారనమాట. సో కర్మఫలాలను త్యాగం చేయటంలో మనం భగవన్ మార్గంలో వెళ్ళటానికి అది ఎంత ఇంపార్టెంట్ ఇక్కడ తెలుస్తుంది. జ్ఞానం కంటే, ధ్యానం కంటే కూడా కర్మఫల త్యాగాన్ని మనం దాని మీద ఆపేక్షను వదులుకోగలిగితే అది మనకు వెంటనే శాంతి కలిగిస్తుంది. త్యాగాశాంతిర్ అనంతరం అని చెప్తున్నారు కదా. త్యాగాశాంతిర్ అనంతరం అంటే, ఇప్పుడు మనకి ఏ పనైనా చేసినప్పుడు మనకు అసలు కోపం గాని,
తాపం గాని, ఈర్ష్య గాని, అసూయ గాని ఎందుకు కలుగుతాయి? ఏదో ఒక కోరిక తీరనప్పుడు మనకి ఇవన్నీ కలుగుతాయి. కోరికే ఈ ఈ ఈ అరిషడ్ వర్గాలు, ఈ చెడు లక్షణాలన్నిటికీ కారణం. అరిషడ్ వర్గాలు ఈ 6: కామ, క్రోధ, మోహ, లోభ, మద, మాత్సర్యాలు. 6 ఇవన్నీ చెడుగుణ. అన్నిటికీ మూలం కామం అంటే డిజైర్, అంటే కోరిక. కోరిక తీరినప్పుడే కోపాలు, తాపాలు, అసూయలు, ఇవన్నీ ఈర్ష్యలు అన్ని కూడా డెవలప్ అవుతాయి. తీరినప్పుడు మదమాత్సర్యం అంటే గర్వాలు పెరుగుతాయి. కోరిక తీరినప్పుడు నేనే గొప్పవాణ్ణి, ఇవన్నీ సాధించాను అని. కాబట్టి అన్నిటికీ మూలం కోరికే. కాబట్టి ఈ ఈ పని చేసినప్పుడు ఆ రిజల్ట్ మీద మనం ఎప్పుడైతే కోరికను వదులుకుంటామో, త్యాగం చేస్తామో, మనశ్శాంతి ఆటోమేటిక్ గా వస్తుంది. ఎందుకు అంటే మామూలుగా మరి అవతల వాడికి వస్తుందేమో అని అనేటటువంటి ఆందోళన వస్తే, అసూయ ఉన్నప్పుడు ఎవరైనా మనశ్శాంతితో ఉండగలుగుతారా? ఉండలేం. కోపం వచ్చినప్పుడు మనశ్శాంతితో ఉండగలుగుతామా? ఉండలేం. కాబట్టి ఈ లక్షణాలను అవాయిడ్ చేయటం వలననే ఆ అపేక్షను వదులుకున్నాము అంటే మనకు ఆటోమేటిక్ గా ఏది ఎలా జరిగితే అలా జరుగుతుంది. ఇప్పుడు ఉద్యోగం, ప్రమోషన్ ఎగ్జాంపులే తీసుకున్నాం. నీ బాధ్యత అనుకుని మనం చేస్తున్నాం. అంతేకాని వస్తుందా, వాడికి వస్తుందా, నాకు వస్తుందా అనేది వదిలిపెట్టు. వస్తుందా అనే ఆ కోరికను నువ్వు వదిలే. ఇది నా బాధ్యత, నేను చెయ్యాలి, ఉద్యోగిగా ప్రమోషన్ తెచ్చుకునేంత పని నేను చెయ్యాలి అనుకుని చేశామనుకోండి, ఏది జరిగినా అది తర్వాత విషయం. దాని గురించి నీకు ఆలోచన వద్దు, దాని మీద నీ కాన్సన్ట్రేషన్ వద్దు, ఆ అపేక్ష వదులుకో. బాధ్యత, పని చేయాలి, అంతవరకు చేశావు. అప్పుడు నీకు ఎంత మనశ్శాంతి. అది వచ్చినా నువ్వు ఒకే రకంగా ఉండాలి, రాకపోయినా ఇంకొకటికి వచ్చినా నీ అపేక్షను నువ్వు వదులుకున్నావు కాబట్టి దాని మీద నువ్వు వచ్చింది, వాడికి వచ్చింది ఓకే, నాకు వచ్చింది ఓకే అనేటటువంటి ఆ వైరాగ్య భావాన్ని కలిగించుకో అని చెప్పి పని చెయ్యి. కోరికలను తగ్గించుకో, ఆ మోజులు తగ్గించుకో, ఆ గర్వకారణమైన పనులు తగ్గించుకో. ఆ మోజు వల్ల గర్వం వస్తుంది. నువ్వు గనక నీకు ప్రమోషన్ వస్తే ఆ మోజు, నీకు గనక ప్రమోషన్ రాకపోతే అవతల వాడి మీద కోపం, ఈర్ష్య వస్తాయి. ఇవన్నీ కూడా ఉండవు నువ్వు ఆ మోజు తగ్గించుకుంటే. అందుకని అక్కడ నువ్వు ఆ వైరాగ్యం అంటే ఏమిటంటే వదిలిపెట్టడం. అంటే ఏమిటి? జాబు, ప్రమోషన్ వదిలిపెట్టమనడం లేదు, దాని మీద ఉన్న విపరీతమైన మోజు, కోరికను వదిలిపెట్టు అని చెప్తున్నా. అప్పుడు నీకు మనశ్శాంతి, ఏది ఎలా జరిగినా అది మనకి శాంతి అనేది వస్తుంది. ఇప్పుడు శుద్ధ భక్తులు, నిజమైన భక్తులు ఎలా ఉంటారు అనేది మనకి ఇక్కడ చెప్తున్నారనమాట. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమి సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయ మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియా. అద్వేష్ట, ద్వేషం లేకుండా ఎవరి పట్ల, సర్వభూతానం, భూతాలంటే భూతాలు కాదు, జీవరాశులని చెప్పుకున్నాం. అన్ని రకాల జీవరాశుల మీద ద్వేషం లేకుండా, మనుష్యుల మీదే కాదు, వేరే జంతువులైనా పక్షులైనా అన్నిటి మీద కూడా ద్వేషం లేకుండా, మైత్ర కరుణ, ద్వేషమే లేకుండానే కాకుండా మిత్రభావంతో, దయతో, కరుణ అంటే దయతో ఉండటం. మరి ఇక్కడే మనకు నాన్ వైలెన్స్, అహింస వస్తుందన్నమాట. సో మనం అన్ని జీవరాశుల పట్ల ఆ దయను చూపించగలుగుతాం. నిర్మమో, మరి అన్నిట్లో భగవంతుడు ఉన్నాడు కదా, వాటిల్లో కూడా భగవంతుడు ఉన్నాడు. కాబట్టి సర్వభూతాల పట్ల కూడా ద్వేషం లేకుండా మిత్రత్వంతో, కరుణతో ఉండటం, ఇది శుద్ధ భక్తుల లక్షణాలు అన్నమాట. నిర్మము అంటే నేను రమించటం, ఇది నాది, నేనే చేశాను అనేటటువంటి అహంకారం లాంటిది. నిరహంకారం అంటే అహంకారం లేకుండా ఉండటము. సమదుఃఖ సుఖ క్షమి, సుఖమైన దుఃఖమైన సమానంగా చూసేవాడు. క్షమి అంటే ఓర్పు గలవాడు. సంతుష్ట సతతం యోగి, ఎవరైతే సతతం నిత్యము కూడా తృప్తి, సంతుష్ట అంటే తృప్తిగానే ఉంటారు, వాళ్ళకి అసంతృప్తి అనేది ఉండదు. ఏదైనా వాళ్ళు ఒకటే కాబట్టి ఇది లేదు అది లేదు అనే అసంతృప్తి వాళ్ళకు ఉండదు. ఎలా ఉన్నా వాళ్ళు సంతృప్తిగానే, సంతోషంగానే ఉంటారు. యోగి యథాత్మ దృఢ నిశ్చయ, ఈ రకమైన మెంటాలిటీతో, దృఢ నిశ్చయంతో ఎవరైతే ఉంటారో ఆ యోగులు మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించి
అర్పించినటువంటి యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని చెప్తున్నారు. సో అన్ని జీవరాశుల పట్ల కూడా మిత్రుత్వంతో, కరుణతో, ఆ తర్వాత అసూయ లేకుండా నేనేదో యజమాని అని అహంకారం లేకుండా ఉండగలిగిన వాడు, సుఖదుఖాలను సమంగా చూసేవాడు, సుఖదుఖాలలో కూడా సమానంగా రియాక్ట్ అవ్వకుండా ఉండేవాడు, మరి సహనంతో ఉండేవాడు, ఏ పరిస్థితిలో అయినా సరే సంతృప్తితో సంతోషంతో ఉండగలిగిన వాడు. అలాంటి యోగి దృఢ నిశ్చయంతో మనస్సును బుద్ధిని నాకు అర్పించిన ఆ నా భక్తుడు నాకు ప్రియుడు అని చెప్తున్నారు. శుద్ధ భక్తుల లక్షణాలు మీరు గుర్తుంచుకుంటే స్థిత ప్రజ్ఞుల లక్షణాలని లాస్ట్ లో వస్తాయి జ్ఞాన యోగంలో. అవి కూడా ఇవే లక్షణాలు. సో ఏ మార్గంలో వెళ్ళినా, మీరు జ్ఞాన మార్గం అవనివ్వండి, భక్తి మార్గం అవనివ్వండి, కర్మ మార్గం అవనివ్వండి, ఫైనల్ గా ఈ లక్షణాలు, ఇంద్రియ నిగ్రహం వచ్చి ఈ లక్షణాలు వచ్చినప్పుడే మనకు సిద్ధత్వం అనేది, పరిపూర్ణత అనేది, భగవంతుడిని చేరుకోవటం అనేది జరుగుతుంది. సో కానీ ఈ జ్ఞాన మార్గం అయినా మరి కర్మ మార్గం అయినా కొంచెం ఫైనల్ గా ఆ మార్గంలోకి వెళ్ళి భక్తిలోకే స్థిరపడతాం. భక్తి భావంలో ఉన్నప్పుడు భక్తి యోగం అయితే డైరెక్ట్ గా ఆ మార్గంలోనే ఉంటాము అని చెప్పి ఇక్కడ మనకు చెప్తున్నారు. యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే జయః హర్షామర్ష భయోద్వేగై ముక్తో యా సచ మే ప్రియః. సో ఎవరిని కూడా బాధ పెట్టని వాడు, యస్మాన్నో ద్విజతే లోకో, సో ఈ లోకంలో ఎవరిని బాధ పెట్టని వాడు, లోకోన్నో ద్విజతే జయః. అలాగే ఎవరిని అతను బాధ పెట్టడు, ఎవరి వల్ల అతడు బాధపడడు. అంటే అతను ఎవరిని ఏమి చేయడు, ఎవరన్నా తనని ఏదైనా చేసినా అతనేమి పట్టించుకోడు. హర్షామర్ష భయోద్వేగై, హర్షం సంతోషం గాని, మరి బాధ గాని, భయం గాని, ఉద్వేగం గాని ముక్తోయ లేకుండా వదిలిపెట్టి ఉన్నటువంటి, అంటే హర్షం అంటే సంతోషంగా ఉంటే తప్ప అని అనుకోవద్దు. హర్షం అంటే ఇలా అంటే మెటీరియలిస్టిక్ డిజైర్స్ తో హ్యాపీ అవ్వటం, ఆ తర్వాత ఏదైనా బాధ ఉంది, మనకు వచ్చే ఈ సంతోషాలు, దుఃఖాలు, బాధలు అన్ని కూడా కోరికతో అటాచ్ అయి ఉన్నవే. ఈ మెటీరియల్ వరల్డ్ లో అది కావాలి ఇది కావాలని అనుకోవటం వల్లే మరి అది వచ్చినప్పుడు మొమెంటరీగా మనం పొంగిపోతూ ఉంటాం, ఏదైనా జరగనప్పుడు కృంగిపోతూ ఉంటాం. ఇవన్నీ కూడా ఈ మెటీరియల్ డిజైర్స్ తో అటాచ్మెంట్ ఉండటం వల్ల. కాబట్టి వీటన్నిటికీ అతీతంగా భయం, ఉద్వేగం ఇవన్నీ ఎందుకు వస్తాయి? భయం, ఆందోళన, ఏం జరుగుతుందో, ఇది జరుగుతుందో లేదో, మన ప్లాన్ ప్రకారం అవుతుందో లేదో అనే భయం, ఉద్వేగం, ఇవన్నీ కూడా ఈ మెటీరియలిస్టిక్ అటాచ్మెంట్ వల్లే కలుగుతుంది. కాబట్టి ఇవేవి వదిలిపెట్టిన వాడు అంటే ఈ మెటీరియల్ ఈ అటాచ్మెంట్స్, రాగద్వేషాలకు అతీతంగా ఉన్నవాడు, అతను సచమే ప్రియ. సచం, ఎవరైతే అలా ఉంటారో అతను నాకు ప్రియుడు అని చెప్తున్నారు. ఏ ఒక్కరిని బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కానివాడు, సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన లేకుండా. అంటే భయాందోళనలు ఉంటే తప్పే ఉంది అనుకుంటాం. దాని అర్థం ఏమిటి అంటే, ఎప్పుడైతే మనం ఆ స్టేజ్కి వెళ్తామో, ఏదైనా ఒకటి అటాచ్మెంట్, రాగద్వేషాలను మనం కంట్రోల్ చేసుకోగలుగుతామో, ఇంద్రియాలను, మనస్సును, అప్పుడు భయము ఆందోళన ఆటోమేటిక్ గా తగ్గి మనస్సు శాంతంగా ఉంటుంది. మనం ఇంతకు ముందు కూడా త్యాగాఛాంతిరనంతరం, కర్మఫల త్యాగాలను గనక మనం చేయగలిగినట్లయితే, ఏ పనైనా దాని వల్ల వచ్చే లాభం మీద మోజును వదులుకోగలిగినట్లయితే మనశ్శాంతి ఉంటుంది అని ఇంతకు ముందే చూసాం. కాబట్టి ఇక్కడ కూడా అదే చెప్తున్నారన్నమాట. సో అలా ఉన్నప్పుడు మనశ్శాంతి అంటే భయము, ఆందోళన లేకుండా ఉండటమే మనశ్శాంతి. మనశ్శాంతి అంటే ఏంటి? ఆందోళన, కలవరము, భయము ఇవన్నీ ఉన్నప్పుడు మనశ్శాంతి ఉండదు. కాబట్టి ఎవరైతే ఇలా ఉంటారో, ఏ ఒక్కరిని బాధ పెట్టరు, వాళ్ళు ఏ ఉద్వేగానికి గురికారు, సుఖాలు దుఃఖాల్లో ఒకేలాగా ఉంటూ భయాందోళనలు అనేవి లేకుండా, ఎందుకంటే అటాచ్మెంట్స్ ని కంట్రోల్ చేసుకోగలిగారు కాబట్టి, రాగద్వేషాలను. అలాంటి భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధ సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. అనపేక్ష అంటే
మామూలు ఈ ఈ పనుల మీద అపేక్ష, అంటే ప్రతిఫల అపేక్ష అనుకోండి, ఏ పని చేసినా దానివల్ల వచ్చే బెనిఫిట్స్ మీద అపేక్ష వదులుకోగలిగిన వాడు, మరి శుచిర్దక్ష పవిత్రమైన భావాలతో ఉండగలిగిన వాడు, అంటే ఈ చెడు ఫీలింగ్స్, కోపతాపాలు ఇవన్నీ లేకుండా ఉండగలిగిన వాళ్ళు. ఉదాసీనో గతవ్యధ, అంటే ఉదాసీనుడు, కలతలు లేకుండా ఎవరైతే వ్యధలన్నీ కూడా మరి కలతలు లేకుండా ఉదాసీనత్వంతో ఇలా ఉండగలిగినప్పుడు మనశ్శాంతి ఉంటుంది, ఇక వ్యధలనేవి వాళ్లకు ఉండవు. సర్వారంభ పరిత్యాగి, సో అన్ని వ్యవహారాల్లో కూడా స్వార్థ చింతన లేకుండా అన్నిట్లో కూడా ఆ ఆ వైరాగ్య మెంటాలిటీ ఉంచుకోగలిగినప్పుడు, అలాంటి యోమద్భక్త, అటువంటి నా భక్తుడు మే ప్రియ, అతను మే నాకు ప్రియుడు అని చెప్తున్నారు. సో మామూలు సాధారణ కార్యకలాపాలు ఆశ్రయించిన వాడంటే అర్థం ఏమిటి? ఈ భౌతిక సంబంధించినటువంటి కోరికలు, వీటి మీద మునిగిపోయి వీటిల్లో అవే కావాలని అనుకోకుండా ఉండగలిగిన వాడు, పవిత్రమైన మెంటాలిటీతో దక్షత ఉంటూ ఉదాసీనంగా ఏది ఎలా జరిగినా సమత్వంతో బ్యాలెన్స్డ్ గా ఉండగలిగిన వాళ్ళు కలతలు లేకుండా ఏ పని చేసినా సరే స్వార్థ చింతన, సెల్ఫిష్నెస్ లేకుండా ఉన్న వాళ్ళు, అలాంటి భక్తుడు నాకు చాలా ప్రియుడు. సో ఇతను ఇంకా మరి కళ్ళు మూసుకుని జపం చేస్తున్న మనస్సులో కంప్లీట్ గా భగవంతుని ధ్యానించినప్పుడు భగవంతుడు అక్కడే ఉంటారు అన్నది ఈ చిత్రంలో మనం చూస్తున్నాం. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఏన హృష్యతి న ద్వేష్టి, అంటే ఎవరు ఈ భౌతిక ప్రపంచ సుఖాల మీద ఇంట్రెస్ట్ తో వాటి వల్ల ఆనందాన్ని పొందుతూ వాటి వల్లే ద్వేషాలను కూడా పెంచుకుంటూ నశోచతి, మరి ఎవరైతే అలా ఉండకుండా ఉంటారో, ఈ భౌతిక ప్రపంచపు యొక్క సాధారణ కార్యకలాపాల పట్ల ఆనందాన్ని గాని దుఃఖాన్ని గాని పొందకుండా బ్యాలెన్స్డ్ గా ఉంటూ, అలాంటి భౌతిక ప్రపంచ కారణాల వల్ల శోకించకుండా, వాటిని కాంక్షించకుండా, కోరుకోకుండా ఉండగలిగిన వాడు. శుభ అశుభ రెండు కూడా, ఏది ఎలా ఉన్నా శుభమైనా అశుభమైనా అన్నిటినీ కూడా త్యాగం చేయగలిగిన వాడు. అంటే ఒక పని చేసినప్పుడు శుభం జరిగినా అశుభం జరిగినా ఒకే త్యాగం చేయటం అంటే వదిలిపెట్టమని కాదు, మళ్ళీ ఇక్కడ ఏదైనా బ్యాలెన్స్డ్ గా ఉండగలిగిన వాడు. అంటే ఆ పని యొక్క ప్రతిఫలం మీద మరి మనం అపేక్షను వదిలినప్పుడు ఎలా ఉన్నా సరే సమభావంతో ఉండగలుగుతాం. లాభం వచ్చినప్పుడు పొంగిపోకుండా, నష్టం వచ్చినప్పుడు ఒకటే దుఃఖపడకుండా మనం సమభావంతో ఉండాలి. అంటే శుభమైన అశుభమైన దాని మీద ఉన్న కోరికను మనం త్యాగం చేసినప్పుడు, వదులుకున్నప్పుడు. సో శుభ అశుభ పరిత్యాగి, అటువంటి భక్తిమాన్య అతను మే నాకు ప్రియుడు. సో ఎవరైతే ఈ లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో లేదా లాభం కోసం ప్రాకులాడరో, శుభ అశుభ పనులు రెండింటినీ కూడా ఒకే రకం త్యజించటం అంటే ఒకే రకంగా చూస్తారో, అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణ ఏం చూస్తున్నాం? ప్రహ్లాద్ మహారాజు మరి ఆయన మీదకి ఏనుగులను తొక్కించారు, ఆ తర్వాత వీళ్ళందరూ కూడా కొట్టటం ఇవన్నీ కూడా చేయటానికి సిద్ధపడుతున్నారు. అయినా సరే ఆయన ఏమాత్రం దుఃఖించలేదు, భయపడలేదు, భయాందోళన వదిలిన వాడు. అంటే ఇది ఎగ్జాంపుల్. అంటే ఎందుకు భయాందోళనలు వదిలాడు అంటే భగవంతుడి మీద కంప్లీట్ మనస్సును బుద్ధిని భగవంతుడి మీదే పెట్టాడు, ఈ ప్రాపంచిక విషయాల మీద పెట్టలేదు. అది ప్రాణానికి ముప్పు ఉన్న సందర్భంలో కూడా భగవంతుడి మీద ఆయన మనస్సు బుద్ధి లగ్నమయ్యే ఉన్నది. సో ప్రతిసారి ఇలాంటి ప్రయత్నాలు జరిగిన భగవంతుడే ఆయన్ను కంప్లీట్ శరణాగతి అన్నమాట, ఆయన్ను రక్షించటం జరిగింది. అదొక ఎగ్జాంపుల్ గా ఇక్కడ మనకి ఈ చిత్రాన్ని చూపిస్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగా వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సో శత్రువుని మిత్రుణ్ణి సమానంగా చూసేవాళ్ళు,
తథా అలాగే మానమైన, గౌరవమైన, అవమానమైన సమానంగా ఒకే రకంగా రియాక్షన్ లేకుండా ఉండగలిగిన వాళ్ళు. శీతోష్ణ, చలైన వేడైన, సుఖ దుఃఖేషు, సుఖమైన దుఃఖమైన, సమసంగ వివర్జిత, సమానంగా బ్యాలెన్స్ అది ఏదైనా ఒకే రకంగా ఉండేవాళ్ళు. సంఘ వివర్జిత అంటే చెడు సావాసాలకు దూరంగా ఉన్నవాళ్ళు అని అనొచ్చు. అటాచ్మెంట్స్ కి దూరంగా ఉన్నవాళ్ళు అని కూడా అనొచ్చు. అటాచ్మెంట్ అంటే రాగము, ద్వేషము. రాగం అంటే మనకి ఇష్టమైన వాళ్ళని మనం ప్రేమ అంటాం. కరెక్ట్ వర్డ్ అనురాగము. ప్రేమ అనేది నిజమైన ప్రేమ, స్వార్థ చింతన లేనిది, భగవంతుడి మీద ఉన్నదే ప్రేమ. ఈ భౌతిక ప్రపంచంలో మనం ప్రేమ ప్రేమ అనుకునేదంతా రాగము అని అంటారు. అలాగే ద్వేషము. ఈ రాగ ద్వేషాలు ఎవరైతే ఈ అటాచ్మెంట్స్ వదులుకోగలుగుతారో వాళ్ళు తుల్య నిందా స్తుతిర్మౌని, తర్వాత నిందైన స్తుతి అయినా సమంగా తీసుకునే వాళ్ళు. ఎవరైనా పొగిడినా ఒకటే, ఎవరైనా నిందించిన వాళ్ళు సమానంగానే చూస్తారు, ఏమి రియాక్ట్ అవ్వరు. మౌని అంటే మౌనంగా ఉండటం. సో మనం పైకి నోరు విప్పకుండా మౌనంగా ఉండటమే కాదు, మౌనం అంటే మనస్సును కూడా క్వైట్ చేయటం. అన్నెసెసరీ ఆలోచన లేకుండా మైండ్ క్వైట్ అయితేనే మనకి ఈ రాగద్వేషాలు ఇవన్నీ కూడా తగ్గుతూ ఉంటాయి. సంతుష్టో ఏనకేన చిత్, ఎప్పుడు ఏ పరిస్థితుల్లో అయినా సంతృప్తిగానే ఉంటారు. వాళ్ళు ప్యాలెస్ లో ఉన్నా ఒకటే, రోడ్డు మీద ఉన్నా ఒకటే, వాళ్ళకి విందు భోజనం అయినా ఒకటే, భోజనం లేకపోయినా ఒకటే అన్నది చిన్న చిన్న ఎగ్జాంపుల్స్. ఏ పరిస్థితుల్లో అయినా అసంతృప్తితో ఉండగలిగిన వాళ్ళు. అనికేత స్థిరమతి భక్తి, అలాంటి మెంటాలిటీలో స్థిరమైన భక్తుడు మే ప్రియ నరహ, అతను నాకు ప్రియుడు అని చెప్తున్నారు. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. ఈ భక్తి యోగం అనేటటువంటి ఈ అమృత మార్గాన్ని నీ శక్తి వంచన లేకుండా ఎవరైతే ఉపాసన చేస్తారో, ఫాలో అవుతారో, ఈ మార్గాన్ని శ్రద్ధతో నాకు అర్పించి, అలాంటి భక్తుడు నాకు అత్యంత ప్రియమైన వాడు. సో భక్తి యోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమలక్ష్యంగా, శ్రద్ధదాన మత్పరమ, సో అన్ని నా కోసమే అన్నట్లే నన్నే పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తితో ఉండేవారు నాకు అత్యంత ప్రియమైన వారు. అంటే ఇక్కడ ఒక ఎగ్జాంపుల్, భక్తుడు అనేవాడు యొక్క లక్షణాలు. ఇప్పుడు ఈ సీన్ లో ఏం జరుగుతోంది, ఎవరైనా చెప్పగలిగితే, అంటే ఏం జరుగుతోంది అంటే మనకి ఇక్కడ శ్రీకృష్ణుడు, దుర్యోధనుడు, అర్జునుడు ముగ్గురు కనిపిస్తున్నారు. మరి దుర్యోధనుడు యుద్ధంలో భగవంతుడి సహాయం అర్థించడానికి వచ్చారు ఇద్దరు. ఆ సమయంలో శ్రీకృష్ణుడు నిద్రపోవడం, సో దుర్యోధనుడు ముందు రావడం, కాళ్ళ దగ్గర కుర్చీ ఉంటే కాళ్ళ దగ్గర ఎందుకు కూర్చోవాలి, నేను తలవైపులాగా అక్కడ కూర్చోవటం. తర్వాత అర్జునుడు వచ్చి చక్కగా కింద కూర్చున్నాడు, భక్తుడు కాబట్టి ఆయన కాళ్ళ దగ్గరే కూర్చుని వేచి చూడటం. నిద్ర లేచిన శ్రీకృష్ణుడు అర్జునుని చూసి, ఏంటి, ఎందుకు వచ్చావు, నీకేం కావాలి అంటే, యుద్ధంలో సహాయం కోసం వచ్చాను అన్నప్పుడు దుర్యోధనుడు ఏమంటాడు, ముందు వచ్చింది నేను కాబట్టి నన్ను అడగాలి అంటాడు. అయితే శ్రీకృష్ణుడు, మరి నేను కళ్ళు తెరవగానే కనిపించింది అర్జునుడు కాబట్టి అర్జునుడిని అడగటమే న్యాయం కదా అని అనడము. అప్పుడు అర్జునుడు నీకేం కావాలి అంటే యుద్ధంలో సహాయం అన్నప్పుడు శ్రీకృష్ణుడు ఏమంటాడు, నేను ఒక ప్రక్క, నా యొక్క సైన్యం ఒక ప్రక్క ఉంటుంది, నీకేం కావాలి అంటే వెంటనే అర్జునుడు నువ్వే కావాలి అంటాడు. అప్పుడు దుర్యోధనుడు ఏమనుకుంటున్నాడు, ఎంత తెలివి తక్కువ వాడు, ముందు ఛాన్స్ వచ్చినా అతనికి నాకు కావాల్సింది నాకే దొరికింది, నాకు ముందు ఛాన్స్ రాకపోయినా అని అనుకుంటున్నాడు. పాపం అజ్ఞానంతో. నిజమైన భక్తుడు ఏం కోరుకుంటాడు అంటే భగవంతుడినే కోరుకుంటాడు. ట్రూ డివోటీ వాంట్స్ నథింగ్ బట్ ద లార్డ్. భగవంతుడు తప్ప నిజమైన శుద్ధ భక్తుడికి వేరే ఇంకేది అవసరం లేదు అన్నదానికి ఎగ్జాంపుల్ గా ఇక్కడ ఈ స్టోరీ చూపిస్తున్నారు. తర్వాత భక్తి యోగం కాబట్టి మళ్ళీ ఒకసారి నవవిధ భక్తులు ఏమిటో చూద్దాం. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో ఈ 9 నవవిధ భక్తుల్లో ఏదో ఒక భక్తిని మనం చూస్ చేసుకుని ఆ మార్గంలో ఉండవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం
ఇందులో మనం నేర్చుకున్న ఈ గీతా పాఠంలో మనం నేర్చుకున్నటువంటి సారాంశం ఏమిటి అంటే, అసంగత్సాన్ని వీడి అంటే రాగద్వేషాలను వదులుకుని దేవాది దేవుడైన శ్రీకృష్ణ భగవంతుడి మీద శుద్ధమైనటువంటి భక్తి మార్గంలో సేవ చేస్తూ, అంటే భగవంతుని తలుచుకుంటూ జపిస్తూ, ఈ మంత్రం ద్వారా, ఈ మంత్రాన్ని ఉపయోగించుకోవచ్చు మనం, హరే కృష్ణ మంత్రాన్ని ద్వారా మనం పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు. సో అటాచ్మెంట్స్ వదులుకుని భగవంతుడి మీద భక్తితో మనం ఆయన తలుచుకుంటూ జపిస్తూ ఉన్నట్లయితే భగవద్ధామాన్ని పొందవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.